মানুষের এগুলা ভাব ভক্তি আছে। এখন ইতা যেমন নাই। নির্বাচনো খাড়া অইছইন, গণতন্ত্র তো সৌন্দর্য উঠা, যত মানুষ ইচ্ছা খাড়া অউক, যারে মাইনষে ভালা পাইন তারে ভোট দিবা। ওলা নানি বিষয়? মাতো কথা মনে হয় না? ওলা আছি না, হাসি খুশির সাথে অইতো। আমি তো কই যে ইবার যতজন প্রার্থী অইবা, সকলেও যোগ্য, সকলেও সম্মানী, সকলে আপনারা ভোট দেউক্কা। আমি কই সবরে ভোট দেউক্কা। আমারে ভালা লাগে, আমারে দিবা, তানরে ভালা লাগে, তানরে দেউক্কা। এই তো আমার বা, ঠিক না নি? আপনার ইমানর পরিপূর্ণতা তো নির্ভর করে যখন আপনে নিজর লাগি যা পছন্দ করবা, আপনার অপর ভাইর লাগি তা আপনে পছন্দ করবা, ঠিক না নি? আর কইতা নি, "আল্লাহ, অমুক বাক্স খালি থাকবো আর হলি আমারে দিলা।" ইখান আপনে কইতা না। আপনে কউক্কা যে সকলেও যোগ্য, সকলেও আশা করি খাড়া অইছে, সকলেও চাইরা মানুষর খেদমত করতা, সকলর লক্ষ্য উদ্দেশ্য এক, এক নায় নি কউক্কা? এক। কিন্তু সকল দলর উদ্দেশ্য আদর্শ এক না। কউক্কা, লক্ষ্য উদ্দেশ্য এক না, আদর্শ এক না। এর লাগি আপনার বিবেকরে প্রশ্ন করিয়া যারে ভালা লাগে, মনে করেন যে ইনো ভোটটা দিলে আমার আমানতর হেফাজত অইবো, তানরে আপনে ভোটটা দেইন না। আমারে আপনারা ভোট দেইন না, আমার লাগি দোয়া করুন। কউক্কা, কিতা কথা কই? যদি আমি প্রার্থী অই, আপনারা যদি হাই হকলতা মেনটেন করিয়া, তে আপনে আমার লাগি খালি দোয়া খান। আমি চাই না খালি আমারে ভোট দেও, ভোট দেও, ভোট দেও। ইটা যেমন আমার কাছে কিরকম লাগে, হাছা নায় নি কউক্কা? আপনে যদি মনে করেন যে ইনো দিলে আমার আমানতটা রক্ষা অইবো, তানরে দেউক্কা, তানরে দেউক্কা, আপনার পথ খোলা আছে, আছে না নি কউক্কা? আল্লায় তো আপনারে জিগাইবা, আমারে জিগাইবা নি? আল্লায় কইবা, "তুমি তুমার আমানতটা কারে দিছো, তুমার ম্যান্ডেটটা কারে দিছো, ইটার জবাব আপনে দিবা।" মাততা নাই জবাব। হ্যাঁ? আপনে যদি কইন যে আমি অমুকর লগে থাকতাম চাই, দিবা তার লগে থাকউক্কা, অসুবিধা নাই। থাকউক্কা, আমার কুনু আপত্তি নাই। আপনে যারে ভালা লাগে তারে দেউক্কা। আমার একবারে খোলা কথা, একবারে খোলা সাফ সাফা কথা। যারে ভালা লাগে এই ছাতক দোয়ারার কান্ডারি বানাইতা, ছাতক দোয়ারার একজন যোগ্য নেতৃত্ব আপনে তৈরি করতা, যোগ্য নেতা বানাইতা, যারে ভালা লাগে তারে দিবা। আল্লাহ সুবহানাহু ওয়া তাআলা ইলমর মাঝে তো মুকদ্দর করি আল্লায় রাখিছে, কারে এই নেতৃত্বর ভার দিবা, ঠিক না নি কউক্কা? আল্লায় রাখিছে। সুতরাং ইটা নিয়া আমরা দলাদলি হানাহানি করতাম না, হিংসা করতাম না, একে অন্যে আমরা, হ্যাঁ? কিতা করতাম না কউক্কা? মারামারি করতাম নি, করতাম নি কউক্কা? না, করতাম না। হাসি খুশির সাথে যারে ভালা লাগে তারে আমরা দিবা। আল্লাহর কাছে আমরা চাই, আমরা ছাতক দোয়ারার পরিবেশটা সুন্দর হোক। কউক্কা, সকলে আমরা সহাবস্থানে থাকতাম, ভাই ভাই হিসাবে থাকতাম, ঠিক কিনা না কউক্কা? ঠিক না? আল্লাহ সুন্দর শান্তি এবং সম্প্রীতির সমাজ আল্লাহ তৈরি করি দিতা। জোরে কউক্কা আমিন। ছাতক দোয়ারার উন্নয়ন যারা দেখব, এই ধরনের একজন মানুষ, ইসলাম মুসলমানর খেদমত অইব, ফায়দা অইব, গরিব মিসকিনের ফায়দা অইব, মেহনতি মানুষের ফায়দা অইব, হ্যাঁ, অত্যাচারিত নির্যাতিত মানুষের ফায়দা অইব, শোষিত বঞ্চিত মানুষের ফায়দা অইব। এমন একজন নেতা আল্লাহ আমরার ছাতক দোয়ারা তৈরি করি দেউক্কা, কউক্কা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. أستغفر الله، إن الله غفور رحيم.